ตั้งแต่เฮาไปเกี่ยวมานี่หลายแปลง มีแปลงใดบ่ครับที่ไปเกี่ยวได้หลายนะครับ อยู่แล้ว ผมเป็นอยู่คำสาดครับ คำสาดนี่เขาใส่อิหยังวะ 303 303 จักไร่ครับ 303 เกี่ยว 5 ไร่ครึ่งนี่เขาได้ตั้ง 11 ตันกว่า 5 ไร่ครึ่ง 11 ตันกว่า ครับ ตกไร่ละ 2 ตัน สุดแล้ว โอ้ย นะครับ มันมีอีกแปลงหนึ่ง 639 4 ไร่นี่ก็ ครับ 4 ไร่นี่ก็ ตอนนั้นไปเกี่ยวเจ็ดอุ้ม เจ็ดอุ้มนี่อุ้มละตัน 2 เนาะ อุ้มละตัน 2 โอ้ เป็นจักตันละมัน ก็ห้าอุ้ม สี่อุ้มนี่ก็ 5 ตัน เกือบ 5 ตัน ครับ 6 ตัน 7 ตันเนาะ 8 ตัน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 ครับ ก็ตกไร่ละนั่นล่ะ เกือบ 2 ตัน เกือบ 2 ตัน 2 ตัน ประมาณ 2 ตัน เขาใส่ขี้ไก่หลายเลยแหละ ตัวเขาที่เขาได้หลายนั่นคือเขาใส่ขี้ไก่หลาย เพราะว่าขี้ไก่ไร่ละตัน ขี้ไก่ไร่ละตัน แม่น แล้วก็ยูเรียอีก ไร่ละ ยูเรีย ไร่ละสอบ ยูเรียไร่ละสอบ เอาไปเกี่ยวนี่ เฮาเกี่ยวไร่ละหลายปานใดครับ ไร่ 700 ครับ ไร่ละ 700 ครับผม สวัสดีครับ สอบถามเลยครับ ครับผม เฮารับจ้างเกี่ยวข้าวโพดมาจักปีแล้วครับ 2 ปีครับ 2 ปีเนาะ ครับผม 2 ปี ตั้งแต่เฮาไปเกี่ยวมานี่หลายแปลง มีแปลงใดบ่ครับที่ไปเกี่ยวได้หลายนะครับ อยู่แล้วผมเป็นอยู่คำสาดครับ คำสาดนี่เขาใส่อิหยังวะ 303 303 จักไร่ครับ 303 เกี่ยว 5 ไร่ครึ่งนี่เขาได้ตั้ง 11 ตันกว่า 5 ไร่ครึ่ง 11 ตันกว่า ครับ ตกไร่ละ 2 ตัน สุดแล้ว โอ้ย นะครับ มันมีอีกแปลงหนึ่ง 639 4 ไร่นี่ก็ ครับ 4 ไร่นี่ก็ ตอนนั้นไปเกี่ยวเจ็ดอุ้ม เจ็ดอุ้มนี่อุ้มละตัน 2 เนาะ อุ้มละตัน 2 โอ้ เป็นจักตันละมัน ก็ห้าอุ้ม สี่อุ้มนี่ก็ 5 ตัน เกือบ 5 ตัน ครับ 6 ตัน 7 ตันเนาะ 8 ตัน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 ครับ ก็ตกไร่ละนั่นล่ะ เกือบ 2 ตัน เกือบ 2 ตัน 2 ตัน ประมาณ 2 ตัน แต่ว่าเขาฝักไงเนาะ แบบ ครับ น้ำก็พอเนาะ โอ้ เขาใส่ขี้ไก่หลายเลยแหละ ตัวเขาที่เขาได้หลายนั่นคือเขาใส่ขี้ไก่หลาย เพราะว่าขี้ไก่ไร่ละตัน ขี้ไก่ไร่ละตัน แม่น แล้วก็ยูเรียอีก ไร่ละ ยูเรีย ไร่ละสอบ ยูเรียไร่ละสอบ ปุ๋ยหมักอีกเด้ มีปุ๋ยหมักอีก ปุ๋ยหมักอีก สองสอบหรือสามสอบไปแล้วเขาใส่ ต่อไร่บ่ครับ แม่นครับ โอ้ แต่ว่าคน บ่แม่นต่อไร่ คือ 4 ไร่นี่ปุ๋ยหมักเขาใส่อยู่ประมาณสองสอบ โอ้ 4 ไร่ แต่ว่ายูเรียนี่สี่หรือห้าสอบอะ ครับ ประมาณนี้ เพราะว่าเขาบอกว่าบางเจ้าก็ใส่สี่ บางเจ้าก็ใส่ห้า แต่ว่าขี้ไก่นี่ว่า 4 ไร่นี่ก็ 4 ตัน ครับ เขาใส่ถามเขา นี่คือแปลงที่เฮาไปเกี่ยวมาเนาะ แม่น แม่นครับ ถือว่าเป็นแปลงที่ประสบความสำเร็จ บาดนี้เฮาไปเกี่ยวนี่ เฮาเกี่ยวไร่ละหลายปานใดครับ ไร่ 700 ครับ ไร่ละ 700 ครับผม พื้นที่ที่เฮาบริการคืออำเภอใดเนี่ยนี่ ผมอยู่อำเภอทุ่งศรีเนาะ อยู่ทุ่งศรี แต่ว่าอยู่นี่ก็ศรีอุดม ครับ มันก็ติดกันนั่นแหละ โอ้ ก็ บ้านผมทุ่งศรีมันก็ติดกับกันทรลักษ์ ก็ไปทั่วเบิดแหละ กันทรลักษ์ เบญจลักษ์ อยู่ละแวกนี่ โอ้ เฮารับจ้างทั่วไปเลย ครับผม เอา ก็มีพวกหมู่พวกนี่แหละ เขาโทรหากับญาติพี่น้องแน่ โอ้ ครับผม เอา ฝากเบอร์ให้พี่น้องแน่ ถ้าไผบ่มีรถเกี่ยวข้าวโพด สนใจข้าวโพด สนใจไปเกี่ยว ครับผม ไป 091 นะครับ ครับ 0911856272 ครับผม เป็นรถเกี่ยวของคุณหยังครับ ช่างหกครับ ช่างหก ครับผม นะครับ ช่างหกนาฮอมครับ ช่างหกนาฮอม ติดต่อมาได้ครับ ตำบลนาฮอมครับ บริการ ครับผม ที่ไร่ละ 700 บาท ครับผม โอเคครับ มื้อนี้ขอบคุณหลายครับ ครับผม ครับผม สวัสดีครับ